내 이 더럽고 시커먼 손이 닿으면 낭자의 고운 옷자락에 숯검정만 묻을 뿐이요. 그러니 제발. 손에 묻은 숯가루는 맑은 물에 씻어내면 그만이지요. 허나 제 얼어붙은 방을 데워주신 그 곱고 따스한 마음씨는 세상 어떤 것으로도 지울 수 없을 것입니다. 까만 숯검정을 뒤집어 쓴 채 짐승처럼 외롭게 살아가던 사내 바우와 그의 거친 손에 기꺼이 하얀 온기를 내밀어준 다정한 처녀 순덕이 사람들의 차가운 멸시 속에서도 매일 밤 문지방 앞 참숯한 무더기로 조심스레 키워낸 세상에서 가장 투박하고도 눈부신 수뇌보가 막을 올립니다. 숯가루보다 더 까맣게 타들어간 가슴에 찬란한 붉은 동백꽃이 피어나는 애틋한 옛날 이야기, 지금 바로 시작합니다. 살구꽃 야담 이야기가 계속될 수 있도록 좋아요와 구독으로 응원의 마음을 보내주세요. 해조차 일찍 숨어버려 서늘한 냉기만이 감도는 첩첩산 중. 하지만 그 깊고 깊은 골짜기 한 구석에서는 사시사철 지옥의 구덩이처럼 시뻘건 불길이 미친 듯이 춤을 추고 있습니다. 하늘 높은 줄 모르고 치솟는 무서운 열기가 주변의 서늘한 공기를 집어삼키며 훅훅 거친 숨을 토해냅니다. 매캐하고 독한 참나무 연기가 코끝을 찔러오고 살갗을 바싹바싹 태워버릴 듯한 불의 아가리 앞에서 사내 하나가 묵묵히 굵은 나무 토막을 밀어넣고 있습니다. 쩌저저. 단단하고 거친 참나무가 뜨거운 불길을 견디지 못하고 새까만 수치로 익어가는 소리가 마치 상처 입은 산짐승의 울음처럼 깊고 처절하게 산등성이를 울립니다. 산의 이름은 바우입니다. 그의 굵은 목덜미와 떡 벌어진 어깨 위로는 온통 수검정이 두껍게 내려앉아 있습니다. 가마의 무자비한 열기에 턱끝으로 뚝뚝 떨어지는 굵은 땀방울이 까만 숯가루와 엉겨붙어 마른 논바닥처럼 쩍쩍 갈라진 그의 피부 위로 시커먼 뗏물 골짜기를 쉴 새 없이 만들어내고 있었지요. 사람인지 까마귀인지 모를 참담한 행색이건만 바오는 눈조차 깜빡이지 않은 채 묵묵히 시뻘건 불덩이만 응시할 뿐입니다. 산짐승처럼 외롭고 거칠게 살아온 세월 동안 그에게 허락된 온기라고는 오직 뼈를 녹이는 불의 뜨거움과 숨통을 조이는 매캐한 연기 냄새가 전부였으니까요. 며칠 밤낮을 뜬 눈으로 지새우며 구워낸 최고급 참숯이 무거운 지게 위에 산더미처럼 쌓였습니다. 바오는 묵직한 지게를 짊어지고 비탈진 산길을 내려와 장터로 향합니다. 뼈골이 빠지게 무거운 참숯의 무게가 어깨를 짓누를 때마다 바싹 마른 흙바닥에 다 해진 집신이 질질 끌리며 푸석푸석 흙먼지가 일어났습니다. 발바닥이 부르터 터진 상처 사이로 모래알이 파고드는 쓰라린 고통이 발끝에서부터 정수리까지 찌릿하게 타고 올라왔지만 바오는 거친 숨을 몰아쉬며 묵묵히 걸음을 옮겼습니다. 하지만 짓눌린 어깨의 고통보다 바오를 더 숨막히게 조여오는 것은 장터 어귀에 들어서자마자 쏟아지는 사람들의 차가운 시선이었습니다. 아이고, 저 매캐한 냄새. 숨이 다 막히네 그려. 숯검정 묻을라 허이. 저리 가시오. 에옷버리겠다. 사람들은 마치 무서운 역병 환자라도 마주한 것처럼 코를 틀어쥐고 매몰차게 손사래를 쳤습니다. 달고나를 빨아먹던 어린아이들은 도깨비가 나타났다며 바닥에 주저앉아 자지러지게 울음을 터뜨렸고 고운 명주옷을 차려입은 안악들은 흠칫 놀라 치맛자락을 펄럭이며 멀찍이 달아나기 바빴습니다. 평화롭던 장터는 바오의 시커먼 발걸음 하나에 홍해가 갈라지듯 쩍 벌어지며 싸늘한 경계의 눈빛들로 가득 찼습니다. 바오는 푹 숙인 고개를 더 깊이 가슴팍으로 쳐박았습니다. 억센 턱뼈가 도드라지도록 거칠고 마른 입술을 꽉 깨물었지요. 누구에게도 화를 내거나 억울함을 토로할 수 없는 현실. 바오의 텅 빈 가슴 한구석에서는
시뻘건 가마불보다 더 뜨거운 피눈물 같은 독백이 소리 없이 왈칵 쏟아져 내리고 있었습니다. 내 몸에서 나는 이 냄새가 그리도 역겨운가. 산짐승의 똥물보다 못한 것이 내 몰골이란 말인가. 남들 다 편히 잠든 한밤중에도 살이 있고 뼈가 부서져라 시뻘건 불덩이를 부둥켜 안고 구워낸 귀한 참수치거니. 사람들은 그저 내 몸에 묻은 이까만 가루 한 점이 제 옷깃에 닿을까봐 나를 시궁창 구더기만도 못하게 취급하는구나. 그래, 나는 산짐승이다. 산짐승이 사람 대접을 바라는 것 자체가 천벌을 받을 욕심이지. 평생 흙이나 파먹고 시커먼 연기나 마시며 살 팔자인데 상처받을 마음 따위는 내게 사치일 뿐이다. 누가 돌을 던지면 맞고 침을 뱉으면 소매로 닦아내면 그만인 것을. 바오에 짙고 무거운 한숨이 한여름 떼약볕의 아지랑이 속으로 허무하게 흩어졌습니다. 목구멍은 바짝 말라 거친 모래를 한 웅큼 삼킨 듯 까끌거렸고 정수리를 사정없이 내리쬐는 태양열기에 당장이라도 눈앞이 캄캄해질 듯 극심한 갈증이 밀려왔습니다. 침 한 모금조차 말라붙어 혓부리가 갈라지는 듯한 고통에 바오는 짐승처럼 거친 숨을 몰아쉬었습니다. 한 걸음 내디딜 때마다 지게가 삐걱 삐걱 기괴한 소리를 내며 그의 남은 기력을 무자비하게 갉아먹고 있었지요. 숨이 턱턱 막히는 더위 속에서 시커먼 땀방울이 눈가로 흘러내려 시야마저 어지럽게 흐려지던 바로 그때였습니다. 찰칵 착 찰칵 착 적막한 골목길을 타고 아주 맑고 경쾌한 소리가 규칙적인 장단으로 들려왔습니다. 마치 가뭄 끝에 메마른 대지를 적시는 투명한 빗방울 소리처럼 청아하게 울려 퍼지는 나무 부딪히는 소리. 바오는 자신도 모르게 홀린 듯 비틀비틀 그 생명줄 같은 소리를 향해 걸음을 옮겼습니다. 무거운 집신을 끌며 다가간 발길이 멈춰 선 곳은 흙이 떨어져 나간 빛바랜 담장 밑으로 붉은 맨드라미가 눈부시게 흐드러져 있는 어느 낡고 조용한 초가집 살인문 앞이었습니다. 살짝 열린 문틈 사이로 시원한 산바람이 불어나오는 마루 그늘 아래에서 들려오는 그 단정한 소리. 그것은 한 땀 한 땀 정성스레 배를 짜는 처녀의 뱉을 소리였습니다. 코끝으로는 삶은 삼실 특유의 향긋하고 고소한 내음이 바람을 타고 훅 끼쳐왔습니다. 바오는 터질 듯이 뛰는 심장을 부여잡고 그 살인문 앞에 우두커니 멈춰 섰습니다. 숟가루로 꽉 막혀있던 바오의 잿빛 세상에 처음으로 맑은 바람이 불어오고 있었습니다. 떼약볕에 바짝 말라붙은 바오의 목구멍은 이제 침 한 방울조차 넘기기 힘들 만큼 타들어가고 있었습니다. 갈라진 혀끝으로 메마른 입술을 추겨보았지만 찝짤한 피비린내만 감돌 뿐이었습니다. 바오는 숟가루가 잔뜩 묻어 시커멓게 굳어버린 제 손등을 내려다보았습니다. 그리고는 담장 너머 눈이 시리도록 새하얀 무명천이 걸려있는 정갈한 마당을 훔쳐보았지요. 저리도 깨끗하고 고운 집에 나 같은 짐승의 그림자가 들이우는 것조차 죄스러워 바오는 차마 입을 떼지 못한 채 망설이고 또 망설였습니다. 하지만 눈앞이 노랗게 핑핑 돌며 당장이라도 숨이 멎을 듯한 지독한 갈증이 결국 그의 굳게 닫힌 입술을 비집고 나왔습니다. 저기 계십니까? 지나가는 숲 굽는 길손인데 목이 말라 다 죽어갑니다. 바가지에 찬물 한 모금만 적선해 주실 수 있겠습니까? 오랜 침묵에 쩍쩍 갈라진 쉰 목소리가 흙담 너머로 허무하게 흩어졌습니다. 그 순간 바람결을 타고 들려오던 경쾌한 배틀 소리가 거짓말처럼 뚝 멎었습니다. 사방에 무거운 정막이 내려앉았습니다. 바오는 질에 겁을 집어먹고 커다란 숯지게를 움찔거리며
뒷걸음질을 쳤습니다. 사람들의 멸시 어린 시선에 뼈가 굵은 그였습니다. 필시 숯검정 묻은 미친놈이 재수없게 남의 집 앞을 얼쩡거린다며 바가지에 찬물이 아니라 굵은 소금을 한 움큼 퍼와 얼굴에 냅다 뿌릴 것이 뻔했으니까요. 바오는 잔뜩 움츠러든 어깨를 더 깊이 숙이고는 발길을 돌리려 했습니다. 삐걱. 오래된 살인문이 둔탁한 소리를 내며 천천히 열렸습니다. 도망치듯 돌아서던 바오의 발걸음이 그 자리에 꽁꽁 얼어붙고 말았지요. 문지방을 넘어온 것은 굵은 소금도 매몰찬 호통 소리도 아니었습니다. 얼마나 목이 타셨습니까? 이 무더위에 땀을 몹시 흘리시고 찬물을 급히 들이켜시면 속이 놀라 배탈이 나기 십상입니다. 하여 급히 드시지 못하도록 식은 숭늉을 조금 떠왔습니다. 부족하면 더 내어드릴 테니 천천히 목을 축이시지요. 봄날의 아지랑이처럼 나긋나긋하고 부드러운 목소리. 바오는 믿을 수 없는 음성에 천천히 고개를 들었습니다. 눈앞에는 하얀 동정깃이 반듯한 저고리를 입은 처녀가 다갈빛 조롱박에 찰랑거리는 맑은 숭늉을 두 손으로 조심스레 받쳐든 채 서 있었습니다. 떼약볕 아래 반짝이는 처녀의 맑고 커다란 눈망울에는 바오의 시커먼 몰골을 향한 혐오나 두려움 따위는 단 한 점도 섞여 있지 않았습니다. 오직 떼약볕에 고생하는 사내를 향한 깊고 다정한 연민, 그 따스한 온기만이 가득 차오르고 있었지요. 바오는 벌벌 떨리는 두 손을 조심스레 내밀었습니다. 평생 나무를 패고 가마에 불을 헤집느라 두꺼운 굳은 살이 박이고 까만 숯가루가 지독하게 엉겨붙은 흉측한 손이었습니다. 처녀의 곁에 다가가는 것조차 죄스러워 바오가 주춤거리자 처녀가 한 걸음 더 다가와 조롱박을 내밀었습니다. 그 찰나의 순간이었습니다. 바오의 거칠고 시커먼 손끝과 조롱박을 받치고 있던 처녀의 하얗고 보드라운 손끝이 스치듯 맞닿고 말았습니다. 온몸에 솜털이 쭈뼛서고 숨이 턱 멎는 듯한 강렬한 전율. 시퍼런 벼락이 내리친 것처럼 찌릿한 감각이 바오의 손끝을 타고 심장 깊은 곳까지 단숨에 파고들었습니다. 바오는 허겁지겁 조롱박을 입가로 가져가 미친 듯이 숭늉을 들이켰습니다. 꿀꺽 꿀꺽. 가마솥 바닥을 벅벅 긁어내어 푹 끓여낸 숭늉의 구수하고 달큰한 맛이 쩍쩍 갈라진 식도를 타고 넘어가며 오장육부를 시원하게 적셔내렸습니다. 하지만 지금 바오의 정신을 온통 어지럽히고 있는 것은 숭늉의 구수한 맛이 아니었습니다. 눈앞이 흐려지도록 뜨거운 감정이 목구멍을 꽉 메워오기 시작했지요. 이 여인은 나를 피하지 않았다. 벌레 보듯 코를 막으며 뒷걸음치지도 않았다. 내 이 더럽고 짐승 같은 손이 닿았는데도 얼굴을 찡그리기는커녕 오히려 내게 먼저 손을 뻗어주었다. 어찌하여, 도대체 어찌하여 나 같은 놈에게 이리도 다정한 눈빛을 보내준단 말인가. 저 하얗고 고운 손길이, 저 다정한 목소리가 내 평생 꽁꽁 얼어붙어 있던 가슴을 산산조각 내며 녹여버리는구나. 세상 천지에 나를 사람으로 보아주는 이가 이리도 가까운 곳에 있었단 말인가. 바오의 텅 빈 가슴 속에서 처절한 오열이 터져나왔습니다. 겉으로는 티를 내지 못하고 조롱박에 얼굴을 파묻은 채 꿀꺽꿀꺽 목을 축였지만 바오의 까만 두 뺨 위로는 숭늉보다 더 뜨거운 눈물이 소리 없이 흘러내려 숟가루로 범벅이 된 턱 끝에 방울방울 맺혔습니다. 누구의 멸시와 매질 앞에서도 눈물 한 방울 흘리지 않고 독하게 버텨왔던 사내였습니다. 하지만 조건 없이 베풀어진 하얀 온기 한 줌 앞에서는 그 도끼조차 맥없이 허물어지고 말았지요. 단숨에 바닥을 드러낸 조롱박을 두 손으로 공손히 돌려주며 바오는 고개를 깊이 숙였습니다.
이 은혜는, 이 달고 시원한 은혜는 제 목숨이 붙어 있는 한 결코 잊지 않겠습니다. 참으로 고맙습니다. 갈라진 목소리가 지독하게 떨려왔습니다. 처녀는 그저 빙그레 미소 지으며 조롱박을 받아들고는 살인문 안으로 걸음을 돌렸습니다. 닫히는 문틈 사이로 마지막까지 비치던 처녀의 붉은 치맛자락이 바오의 망막에 깊숙이 새겨졌습니다. 바오는 다시 무거운 지게를 고쳐 맸습니다. 하지만 어깨를 짓누르던 그 끔찍한 참수체 무게는 온데간데 없이 사라지고 걸음을 내디딜 때마다 발걸음이 허공을 둥둥 떠다니는 듯 가벼웠습니다. 까만 숟가루 아래로 가려진 바오의 두 뺨이 담장 밑에 맨드라미 꽃보다 더 붉게 달아오르고 있었지요. 남들의 멸시 속에서 매일같이 짐승처럼 숨만 굽던 사내의 척박하고 메마른 가슴 속에 세상에서 가장 맑고 순박한 연정이 몽글몽글 싹을 틔우는 순간이었습니다. 첩첩산중 깊은 골짜기에 다시 짙은 어둠이 내려앉았습니다. 평소 같으면 고단한 몸을 릴 틈도 없이 시뻘건 가마불을 마주하고 짐승처럼 거친 숨을 몰아쉬었을 바오것만 오늘 밤은 도무지 곁에서 춤추는 불길이 눈에 들어오지 않았습니다. 타닥 타다닥 단단한 참나무 장작이 뜨겁게 갈라지며 튀어오르는 붉은 불티들이 밤하늘의 별처럼 흩어지는 가운데 바오는 자신의 까맣고 투박한 두 손을 멍하니 내려다보고 있었습니다. 조금 전 한낮의 장터 어귀에서 숭늉이 담긴 조롱박을 건네봤던 그 아찔한 찰나의 순간 처녀의 하얗고 부드러운 손끝이 이 흉측하고 시커먼 손등에 살짝 스쳤던 그 기적 같은 감각이 아직도 살가 뒤에 생생하게 살아 숨쉬고 있었습니다. 바오는 숟가루가 지독하게 엉겨붙은 제 손을 조심스레 코끝으로 가져가 보았습니다. 매캐하고 독한 참나무 연기 냄새 사이로 거짓말처럼 향긋하고 고소한 삶은 삼실내음이 훅 끼쳐오는 듯 했습니다. 가만히 눈을 감으면 뙤약볕 아래서 자신을 향해 맑게 웃어주던 처녀의 다정한 목소리가 귓가를 맴돌아 심장이 터질 것만 같았지요. 이내 바오는 벌떡 자리에서 일어났습니다. 그리고는 가마 한편에 식혀둔 거대한 숯더미 앞으로 다가갔습니다. 그는 바닥에 엎드리다시피 하여 새까만 숯더미 속을 두 손으로 조심조심 뒤지기 시작했습니다. 이리저리 숯을 부딪혀보며 소리를 듣고 갈라진 단면을 매만지며 질감을 확인하는 바오의 손길은 그 어느 때보다 신중하고 섬세했습니다. 챙그랑 챙. 둔탁한 나무 소리가 아니라 마치 맑은 쇳덩이가 부딪히는 듯 투명하고 경쾌한 파열음. 그것은 참나무 중에서도 가장 단단한 심재만을 골라 불길의 온도가 최고조에 달했을 때 숨을 죽여 구워낸 최상급 참수채서만 나는 소리였습니다. 아궁이에 불을 피워도 매운 연기가 전혀 나지 않고 밤새도록 뜨겁고 맑은 화력을 유지하는 귀하디귀한 보물이었지요. 바오는 그 수많은 숯더미 속에서 연기 하나 나지 않을 가장 완벽한 참숯들만 하나하나 골라내어 조심스레 낡은 망태기에 주워 담았습니다. 밤이슬이 깊게 내려앉아 산길이 몹시 미끄러웠지만 묵직한 참숯이 가득 담긴 망태기를 둘러맨 바오의 발걸음은 깃털처럼 가벼웠습니다. 풀벌레 소리만이 고즈넉하게 울려 퍼지는 밤, 차가운 이슬에 젖은 풀잎들이 바오의 다 해진 집신을 척척하게 적셨지만 시린 줄도 몰랐습니다. 오직 발걸음을 내디딜 때마다 망태기 안에서 챙그랑거리며 부딪히는 참수채 맑은 소리만이 그의 쿵쾅거리는 심장 박동과 어우러져 기분 좋은 장단을 만들어내고 있었지요. 얼마를 걸어 내려왔을까요? 은은한 달빛 아래 담장 밑 맨드라미 꽃이 어스름하게 피어있는 순덕의 초가집 살인문 앞에 다다랐습니다.
바오는 숨소리조차 죽인 채 주위를 살폈습니다. 행여나 자신의 거친 발소리에 그 고운 처녀가 단잠에서 깰까봐 까치발을 들고 도둑고양이처럼 조심조심 마당으로 들어섰지요. 바오는 순덕의 방과 맞닿은 부엌 문지방 앞 비가 들이치지 않는 마른 흙바닥 위에 망태기를 소리 없이 내려놓았습니다. 그리고는 가져온 최상급 참숯들을 하나하나 꺼내어 흠집이라도 날까봐 애지중지 정성껏 쌓아 올리기 시작했습니다. 달빛에 반짝이는 새까만 참숯 무더기를 바라보며 바오는 문지방 너머 곤히 잠들어 있을 순덕을 향해 가슴속 깊은 곳에서부터 끓어오르는 애절한 독백을 조용히 토해냈습니다. 낭자, 낮에는 제가 눈이 멀고 귀가 먹은 듯하여 제대로 된 감사 인사조차 올리지 못했습니다. 저같이 더럽고 흉한 놈에게 선뜻 내어주신 그 맑은 숭늉한 바가지가 평생 얼어붙어 있던 제 심장을 이리도 뜨겁게 녹여버릴 줄은 꿈에도 몰랐습니다. 감히 이 시커먼 얼굴을 다시 들이밀고 고맙다 말씀드릴 염치조차 없어 그저 모두가 잠든 이 밤에 몰래 숫덩이 몇 개를 두고 갑니다. 밤낮 없이 낡은 배틀에 앉아 시를 짜신다 들었습니다. 밤 공기가 몹시 차가울 터인데 아궁이에 불을 피우실 때 행여나 매운 연기가 낭자의 그 고운 눈망울을 찌르고 매콤한 눈물을 쏟게 할까 노심초사하여 연기 한 점 나지 않는 가장 단단하고 맑은 참숯만 골라왔습니다. 제 곁에 오면 시커먼 숟가루만 묻힐 뿐이니 감히 다가갈 수는 없으나 이 숯이 타오르는 맑고 따스한 온기만큼은 낭자의 방을 밤새도록 포근하게 데워주기를. 그리하여 낭자의 고단한 손끝이 조금이나마 따뜻해지기를 이 못난 놈이 산짐승처럼 빌고 또 빌겠습니다. 바오는 숯 무더기 옆에 무릎을 꿇은 채 한참 동안이나 문지방에서 시선을 떼지 못했습니다. 참숯에 배어있는 자신의 거친 숨결이 혹여라도 낭자의 단잠을 방해할까 조심스러우면서도 그 뜨거운 온기만큼은 문틈 사이로 온전히 스며들기를 바라는 애달픈 마음. 깊은 어둠 속 까만 숟가루로 뒤덮인 바오의 두 눈동자만이 하늘에 뜬 초승달보다 더 맑고 애틋하게 반짝이고 있었습니다. 시원한 밤바람이 불어와 붉은 맨드람이 꽃잎을 살랑이며 스쳐 지나가고 그 고요한 정적 속에서 세상 가장 투박하지만 순결한 사내의 사랑이 조용히 아주 깊게 타오르기 시작했습니다. 희뿌연 새벽 안개가 채 가시지 않은 이른 아침입니다. 밤새 차갑게 식어버린 초가집 마당 위로 숱하게 길고 헛헛한 울음소리가 정적을 가르며 퍼져나갔습니다. 순덕은 서늘한 새벽 공기에 오소소 돋은 팔의 솜털을 문지르며 삐걱 소리를 내는 낡은 부엌문을 조심스레 열었습니다. 밤새 병든 아버지의 마른 기침 소리에 선잠을 자느라 순덕의 맑은 눈시울은 조금 붉게 짓물러 있었지요. 가마솥에 물을 끓이려 돛돌 위로 발을 내디디던 순덕의 치맛자락 끝에 무언가 묵직하고 거친 것이 툭 하고 걸렸습니다. 고개를 숙인 순덕의 두 눈이 커다랗게 벌어졌습니다. 밤이슬을 피할 수 있는 부엌 문지방 안쪽 가장 안온하고 마른 자리에 다해진 낡은 망태기 하나가 다소곳이 놓여 있었습니다. 조심스레 다가가 망태기 섭을 걷어내자 어스름한 새벽빛을 받아 은은하게 반짝이는 새까만 참숯 무더기가 모습을 드러냈습니다. 순덕은 가만히 손을 뻗어 참숯 하나를 집어들었습니다. 보통 장터에서 파는 숯이라면 손끝에 닿자마자 푸석하게 부서지며 지독한 잿가루를 날렸겠지만 망태기 안의 숯은 차원이 달랐습니다. 마치 차가운 무쇠를 쥔 것처럼 질감이 단단하고 매끄러웠지요. 숯과 숯이 가볍게 맞부딪히자 챙그랑 챙 하는 아주 맑고 투명한 쇳소리가 청아하게 부엌을 울렸습니다.
평생 밤낮으로 길쌈을 하며 숱한 장터를 오갔건만 이토록 결이 곱고 불순물 하나 없는 최상급 참수친 순덕조차 난생 처음 보는 귀한 물건이었습니다. 순덕은 홀린 듯 숫덩이들을 품에 안고 아궁이 앞으로 다가갔습니다. 마른 부직갱이로 조심스레 불씨를 옮겨 붙이자 숯은 요란한 파열음도 없이 아주 고요하고 깊게 타오르기 시작했습니다. 늘 매운 눈물을 쏙 빼놓던 매캐하고 독한 연기는 단 한 줌도 피어오르지 않았습니다. 대신 숯의 단면에서 시뻘건 장미꽃이 피어나듯 투명하고 맑은 붉은 기운이 아궁이 속을 서서히 그리고 꽉 차게 채워나갔습니다. 그 맑은 불기운은 차갑게 얼어붙어 있던 구들장을 타고 뱀처럼 부드럽게 스며들어 밤새 냉골이던 아버지의 방바닥을 순식간에 절절 끓는 아랫목으로 훈훈하게 데워놓았습니다. 차가운 새벽 공기 속에서 쉬지 않고 콜록거리던 아버지의 장기침 소리가 거짓말처럼 잦아들고 이내 편안하고 깊은 숨소리가 방문 너머로 새어나왔습니다. 순덕은 따뜻한 온기가 감도는 아궁이 앞에 쪼그려 앉아 타오르는 붉은 불빛을 하염없이 바라보았습니다. 방 안을 데우는 이토록 다정하고 묵직한 온기. 도대체 누가 이 귀한 것을 밤새 몰래 두고 갔단 말인가. 곰곰이 생각에 잠겨있던 순덕의 뇌리에 불현듯 어제 한낮에 뙤약볕 아래 살인문 밖에 서 있던 한 사내의 굽은 어깨가 스쳐 지나갔습니다. 머리부터 발끝까지 시커먼 숯검정을 뒤집어 쓰고 있던 흉측한 몰골. 장터 사람들이 짐승 보듯 피하고 손가락질할 때마다 제 몸을 한없이 움츠리며 흙바닥만 파고들던 그 가여운 길손. 세상 사람들은 겉모습만 보고 그를 무서운 도깨비라 욕하며 돌을 던졌지요. 허나 살인문을 열고 나가 내민 숭늉 그릇을 받아들 때 사내의 그 굵고 투박한 손끝은 마치 덫에 걸린 산새처럼 애처롭게 벌벌 떨리고 있었습니다. 시커먼 숯가루 사이로 언뜻 비치던 그 사내의 두 눈동자. 오직 그 눈망울만큼은 깊은 산속의 옹달샘보다 더 맑고 순박하여 보잘것없는 숭늉 한 바가지에 어쩔 줄 몰라 하며 뜨거운 눈물을 그렁그렁 매달고 있었지요. 순덕의 가슴 한구석에서 찌르르한 통증과 함께 이름 모를 몽글몽글한 감정이 먹먹하게 피어올랐습니다. 그분이 분명해. 틀림없어. 그 까맣고 굳은 살 박인 거친 손으로 이 맑고 단단한 숯을 구워내기 위해 밤새도록 얼마나 뜨거운 불길 앞을 짐승처럼 서성였을까. 살같이 벌겋게 되고 목이 타들어가는 끔찍한 고통 속에서도 그 매운 불길 속에서 가장 좋은 것만 골라 이 먼 산길을 달빛 하나의 의지에 밤새 걸어 내려오셨구나. 내가 내민 찬물 한 모금이 무어 그리 대단한 것이라고 이토록 사무치게 눈물겨운 온기를 문지방 앞에 남기고 가셨단 말인가. 순덕은 제 치맛자락을 말아 쥐며 깊고 떨리는 숨을 토해냈습니다. 아궁이에서 피어오르는 맑고 붉은 온기가 순덕의 하얗고 고운 뺨을 복숭아꽃처럼 발그레하게 물들였습니다. 남들은 냄새난다고 곁에 오지 말라며 코를 막고 피하는 그 까만 숯가루 속에서 순덕은 세상 그 어떤 화려한 비단보다도 곱고 눈부신 사내의 다정한 진심을 온전히 읽어내고 있었습니다. 이른 아침 매운 연기 하나 없이 훈훈한 온기만이 가득한 작은 부엌에서 순덕의 가슴속 깊은 곳에 숯덩이보다 더 뜨겁고 붉은 불씨 하나가 조용히 그러나 아주 단단하게 자리 잡는 순간이었습니다. 밤새 꽁꽁 얼었던 마음마저 속절없이 녹아내리는 이 다정한 기적 앞에 순덕은 맑은 눈물을 훔치며 아궁이 불빛보다 더 환한 미소를 지어 보였습니다. 그날 이후 순덕의 낡은 초가집 문지방 앞에는
하루도 빠짐없이 맑고 단단한 참숯 무더기가 놓였습니다. 순덕은 매일 새벽 그 따스한 온기를 아궁이에 지피며 보답으로 작은 주먹밥을 빚었습니다. 갓 지은 햅쌀밥을 손바닥으로 둥글게 빚어 고소한 참기름을 바르고 그 속에 다진 산나물을 꾹꾹 눌러 담은 주먹밥. 순덕은 행여나 바오가 부담을 느낄까봐 그 주먹밥을 깨끗한 호박잎에 조심스레 싸서 달빛이 비치는 낮고 평평한 담벼락 위에 가만히 올려두었지요. 깊은 밤 어김없이 숯을 짊어지고 내려온 바오는 담벼락 위에 놓인 온기 가득한 호박잎 쌈을 발견합니다. 얼어붙은 시커먼 손으로 주먹밥을 쥐고 한 입 베어 물 때마다 고소한 참기름 냄새와 달큰한 밥알이 바싹 마른 바오의 식도를 타고 넘어가며 차가운 뱃속을 눈물겹도록 따뜻하게 데워주었습니다. 서로 얼굴 한번 마주하지 못하고 말 한마디 건네지 못했지만 칠흑 같은 밤하늘 아래 두 사람의 애틋한 교감은 숯가마의 불씨처럼 날마다 깊고 붉게 타오르고 있었습니다. 어느덧 계절이 바뀌어 온 산천이 하얀 눈으로 꽁꽁 얼어붙은 혹독한 겨울이 찾아왔습니다. 살을 에이는 칼바람이 나뭇가지를 부러뜨릴 듯 흉포하게 울부짖던 날, 바오는 가마에 뗄 참나무를 구하기 위해 험한 벼랑 끝을 헤매고 있었습니다. 무릎까지 푹푹 빠지는 눈밭을 헤치며 묵묵히 걸음을 옮길 때마다 꽁꽁 언집신이 부서질 듯 으스러지며 뽀다득 뽀다득 처절하고 고독한 발자국 소리를 남겼습니다. 매서운 바람결에 볼이 찢어질 듯 얼어붙던 바로 그 순간 잿빛 바위와 흰 눈뿐인 삭막한 절벽 끝자락에서 바오의 퀭한 시선이 한 곳에 콱 박힌 채 멈추어 섰습니다. 그곳에는 모진 눈보라를 온몸으로 이겨내며 핏방울보다 더 붉고 찬란하게 피어난 동백꽃 한 송이가 매달려 있었습니다. 새하얀 눈을 소복이 뒤집어 쓴 채 붉은 꽃잎을 당당하게 틔워낸 그 강인하고도 눈부신 자태. 바오는 아찔한 벼랑 끝에 피어난 그 동백꽃을 보는 순간 뙤약볕 아래서 자신에게 기꺼이 맑은 숭늉을 내어주던 순덕의 다정하고 고운 뺨을 떠올렸습니다. 바오는 지게를 눈밭에 내팽개치고 미끄러운 벼랑을 짐승처럼 기어오르기 시작했습니다. 시커먼 맨손으로 날카로운 얼음장과 거친 바위를 움켜쥐느라 손톱 밑이 다 찢어지고 벌건 핏물이 배어 나왔지만 바오는 아픔조차 느끼지 못했습니다. 단 한 번의 미끄러짐이면 낭떠러지로 추락할 아찔한 고비 끝에 절벽에 다다른 바오는 상처투성이 손으로 그 눈부시게 붉은 동백꽃 한 송이를 조심스레 꺾어 제 품속 가장 깊고 따뜻한 곳에 소중히 품었습니다. 그날 밤 시뻘건 불길이 요동치는 가마 앞. 바오는 거칠고 단단한 참나무 가지 하나를 주워들고 품속에서 작고 투박한 손칼을 꺼냈습니다. 서걱 서거걱. 적막한 산중에 칼날이 단단한 나무를 깎아내는 둔탁한 마찰음만이 규칙적으로 메아리 쳤습니다. 짙은 나무 향기가 코끝을 맴도는 가운데 바오는 참나무를 매끄럽게 다듬어 순덕의 고운 머릿결을 빗어 넘길 작은 비녀 머리꼬지를 만들기 시작했습니다. 두꺼운 굳은 살이 박인 투박한 손으로 조그만 나무를 이리저리 돌려 깎는 일은 여간 고된 것이 아니었습니다. 칼끝이 미끄러져 손가락을 깊게 베이는 바람에 검붉은 피가 뚝뚝 떨어져 새하얀 나뭇결을 붉게 적시기도 했지요. 바오는 얼른 입으로 피를 빨아내며 나무에 묻은 핏자국을 시커먼 엄지손가락으로 벅벅 문질러 닦아냈습니다. 땀과 피 그리고 까만 숯가루가 범벅이 된 흉측한 얼굴이었지만 바오는 밤이 새는 줄도 모르고 나무를 깎고 또 다듬었습니다. 내 이 짐승같이 거칠고 시커먼 손으로 감히 낭자의 그 고운 머릿결에 닿을 물건을 깎고 있구나.
혹여나 이 뾰족한 끝에 낭자의 여린 살같이 긁힐까 두려워 거친 숨조차 함부로 내쉬지 못하겠네. 남들은 더럽다며 침을 뱉고 피하는 내 손끝에서 나온 물건이라 낭자가 불결하다며 화를 내고 내다버려도 나는 아무런 원이 없다. 그저 이 춥고 시린 겨울날 낭자의 그 어여쁜 흑단 같은 머리칼 위에 이 눈부시게 붉은 동백꽃 한 송이만은 꼭 얹어드리고 싶을 뿐이다. 모진 세파 속에서도 이 붉은 꽃처럼 절대 시들지 말고 낭자의 그 맑고 고운 웃음만이 영원히 활짝 피어나기를. 이 못난 놈이 매일 밤 타오르는 가마 불 앞에서 피눈물을 삼키며 빌고 또 비니까. 바우에 짙고 애절한 독백이 타오르는 시뻘건 불티와 함께 매서운 겨울 밤하늘로 흩어졌습니다. 어느새 매끄럽게 깎인 나뭇가지 끝에 바오는 낮에 꺾어온 붉은 동백꽃을 얇은 명주실로 단단하고 조심스럽게 동여맸습니다. 까만 숯검정과 핏자국이 가득 묻은 바오의 거친 두 손 위에 다소곳이 놓인 티 없이 맑고 붉은 동백꽃 머리꽃이. 그것은 세상에서 가장 초라하고 투박한 장인의 손에서 탄생한 세상에서 가장 아름답고 눈물겨운 사랑의 징표였습니다. 바오는 완성된 머리꼬지를 제 가슴팍에 소중히 안고 다시 한번 달빛이 차갑게 내리는 순덕의 마을을 향해 밤길을 나서기 시작했습니다. 발이 푹푹 빠지는 눈 덮인 산길을 내려가는 바오의 묵직한 발걸음은 그 어떤 봄날의 햇살보다도 뜨겁고 결연하게 얼어붙은 대지를 녹이고 있었습니다. 매서운 밤바람이 문창지를 드르륵 드르륵 울리던 기나긴 밤이 지나고 산기슭 아래 작은 초가집에도 희뿌연 새벽빛이 내려앉았습니다. 순덕은 평소보다 서둘러 부엌문을 열었습니다. 이제는 습관처럼 대돌 및 망태기를 먼저 살피게 되었지요. 오늘도 어김없이 그곳엔 맑고 단단한 참순 무더기가 정갈하게 쌓여 있었습니다. 그런데 오늘따라 숫더미 위로 낯선 빛깔 하나가 눈부시게 일렁이고 있었습니다. 순덕은 조심스레 무릎을 굽히고 앉아 그것을 집어들었습니다. 아! 순덕의 입술 사이로 가느다란 탄식이 새어나왔습니다. 그것은 서툴지만 정성스럽게 깎인 나무 비녀 끝에 한겨울 눈보라를 견뎌낸 핏방울보다 더 붉은 동백꽃 한 송이가 다소곳이 매달린 머리꼬지였습니다. 순덕은 떨리는 손가락으로 매끄럽게 다듬어진 나뭇결을 가만히 쓸어보았습니다. 자세히 들여다보니 비녀의 굽은 마디마디마다 칼끝이 미끄러진 자국과 그 상처 위로 배어나왔던 선명한 핏자국이 희미하게 남아 있었지요. 순덕은 머리꼬지를 가슴팍에 꼭 껴안고 그대로 자리에 주저앉아 버렸습니다. 이 붉은 꽃 한 송이를 꺾으려 낭떠러지 같은 벼랑을 급감한 손으로 기어오르셨겠구나. 이 나무를 깎으려 매서운 가마불 앞에서 밤새 손가락이 베이는 줄도 모르고 칼을 놀리셨겠어. 남들이 더럽다 욕하며 돌을 던질 때 이분은 그저 묵묵히 제 피를 닦아내며 오직 나를 위해 이 찬란한 빛깔을 깎아내셨구나. 세상 그 누가 이토록 지독하고도 아름다운 진심을 내게 보여준단 말인가. 숯가루에 가려졌던 그분의 우직한 눈망울이 사실은 이 동백꽃보다 더 뜨겁게 나를 향해 타오르고 있었어. 순덕의 맑은 눈시울에서 굵은 눈물방울이 툭 떨어져 붉은 꽃잎 위에 구슬처럼 맺혔습니다. 그것은 슬픔이 아니라 평생을 가난과 고단함 속에 살아온 처녀의 가슴에 처음으로 내려앉은 눈물겨운 사랑의 무게였습니다. 순덕은 비틀비틀 방 안으로 들어가 낡은 청동 거울 앞에 앉았습니다. 희미하게 비치는 제 얼굴 위로 흑단 같은 머리칼을 곱게 빗어 넘겼지요. 그리고는 떨리는 손을 들어
바오가 밤새 피땀 흘려 깎아준 그 붉은 동백꽃 머리꽂이를 정수리 옆에 조심스레 꽂았습니다. 칙칙한 초가집 단칸방에 한겨울을 뚫고 피어난 가장 찬란한 봄날의 색채가 화사하게 피어오르는 순간이었습니다. 거울 속에 비친 자신의 모습이 낯설 만큼 고왔습니다. 아니, 고운 것은 얼굴이 아니라 그 머리꽂이에 깃든 사내의 숭고한 진심이었지요. 순덕은 거울 속의 자신을 보며 속으로 깊고 낮은 약속을 건넸습니다. 바오님, 이제 더는 숨어 계시지 마셔요. 낭자의 고운 옷자락에 숯검정 묻을까 저를 멀리하신다 하셨지요. 하지만 제게는 그 시커먼 숯가루보다 남들 눈 피하느라 갈라져 터진 당신의 그 투박한 손마디가 세상에서 가장 귀하고 아름답게 보인답니다. 이 붉은 꽃이 시들지 않도록 제 심장 속에 당신이 주신 이 온기를 단단히 갈무리해 둘게요. 그러니 부디 몸조심하셔요. 당신이 오시는 그 길목을 제가 매일 새벽 이 붉은 머리꽂이를 하고서 등불처럼 밝히며 기다리고 있을 테니까요. 순덕은 거울을 향해 눈물 섞인 미소를 지어 보였습니다. 창밖에는 여전히 매서운 겨울바람이 울부짖고 있었지만 순덕의 작은 방 안에는 이미 바오가 보낸 붉은 동백꽃 향기가 숯의 온기와 어우러져 세상에서 가장 포근한 봄을 지어내고 있었습니다. 투박한 숯가루 속에 숨겨져 있던 두 남녀의 진심이 마침내 하나의 붉은 빛깔로 타오르기 시작한 눈물겹도록 아름다운 새벽이었습니다. 하늘은 구멍이라도 뚫린 듯 무심하게 타오르고 대지는 거북이 등껍질처럼 쩍쩍 갈라져 비명조차 지르지 못하는 지독한 흉년이 마을을 덮쳤습니다. 곳간마다 가득했던 곡식은 온데간데 없고 사람들의 얼굴에는 생기 대신 누런 흙빛만이 가득 들어찼지요. 봄날에 화사했던 꽃노래는 간 곳 없고 마을 어귀를 지키던 느티나무조차 잎을 다 떨군 채 앙상한 뼈대만 드러낸 서슬퍼런 계절이었습니다. 순덕의 초가집 마당에는 이제 경쾌한 배틀 소리가 들리지 않습니다. 찰칵거리며 리듬을 타던 북은 먼지가 쌓인 채 멈추어 섰고 순덕의 가늘고 고운 손가락은 길쌈 대신 병든 아버지의 마른 수건을 적시는데 다 쓰이고 있었습니다. 아버지는 깊어지는 가슴앓이에 밤새 헛기침을 쏟아내며 사경을 헤매고 있었지요. 약 한 첩 써보지 못하고 냉골 아랫목에서 바스라져가는 아버지의 숨소리를 들을 때마다 순덕의 심장은 날카로운 칼날에 베이는 듯 갈갈이 찢겨나갔습니다. 아버지, 정신 좀 차려보셔요. 조금만 참으시면 약을 구해올게요. 제발, 제발 눈 좀 떠보셔요. 순덕은 갈라진 목소리로 아버지를 불렀지만 돌아오는 것은 가느다란 신음뿐이었습니다. 뒤줄을 긁어보아도 손끝에 닿는 건 거친 나무 바닥뿐이고 약방 주인은 밀린 약값을 갚기 전까진 문턱도 넘지 말라며 냉정하게 등을 돌렸습니다. 순덕은 제 가슴을 쥐어뜯으며 낡은 배틀 앞에 주저앉았습니다. 내가 이리도 못난 딸이었던가. 아버지가 절이 말라가는데 물 한 모금 제대로 넘겨드리지 못하고 억울한 세월만 탓하며 앉아있구나. 바오님이 그 먼 길을 마다치 않고 가져다 주신 수추로 방은 겨우 데웠으나 정작 아버지의 속병을 고칠 약 한 봉지를 구하지 못하니 이 가슴이 시커먼 숲보다 더 까맣게 타들어가는구나. 하늘도 무심하시지 어찌 우리 같은 가난한 이들에게만 이토록 모진 바람을 보내시는 건가요? 순덕의 눈물방울이 흑당 같은 머리칼 사이로 반짝이는 붉은 동백꽃 머리꽂이 위로 툭 떨어졌습니다. 그 붉은 빛깔만이 이 절망적인 어둠 속에서 유일하게 바오의 따뜻한 온기를 기억하게 해줄 뿐이었지요. 그때였습니다. 개 짖는 소리조차 잦아든 정오의 정적을 깨고 살인문을 거칠게 걷어차는 둔탁한 소리가 마당을 울렸습니다.
이보시게. 다 죽어가는 집에 산 귀신이 들었나? 왜 이리 조용해? 이복의 순떡이 내 오늘 자네 아버지 약값 세마러 왔네. 비단 옷자락을 휘날리며 거드름을 피우며 들어온 이는 마을의 악덕 고리대 금업자 황영감이었습니다. 기름기 자르르 흐르는 얼굴에 비열한 미소를 띤 그는 흙발로 마당을 가로질러 마루 끝에 털썩 주저앉았습니다. 순덕은 가슴을 억누르며 밖으로 나섰지요. 영감님, 조금만 기다려 주셔요. 흉년이 지나고 길쌈을 해서 내다 팔면 한 푼도 빠짐없이 갚겠습니다. 지금은 아버님이 위독하시니 제발. 허허, 이 사람아. 흉년이 언제 지날 줄 알고 기약 없는 소리를 해? 자네 아비 목숨줄이 오늘 내일 하는데 그 한가한 소리가 나오나? 자, 여기 보게나. 자네가 빌려간 돈에 이자가 붙어 이제 이 집을 팔아도 모자랄 판이야. 하지만 내 자네 효심이 가상해서 기막힌 제안을 하나 하러 왔지. 황 영감의 눈빛이 탐욕스럽게 번들거렸습니다. 그는 순덕의 하얀 목덜미와 그 머리에 꽂힌 붉은 동백꽃을 음흉하게 훑어내렸습니다. 내 이번에 첩실 자리가 하나 비었는데 자네가 그리로 들어오면 아비 약값은 물론이고 평생 쌀밥에 고깃국 먹으며 살게 해주지. 어때, 다 죽어가는 아비 살리는 셈치고 이 노인네 수발이나 들지 않겠나? 순덕의 눈앞이 캄캄해졌습니다. 황 영감의 입에서 나오는 역겨운 말들이 귀를 후벼 파고 온몸에 소름이 돋아 다리가 덜덜 떨렸습니다. 영감님, 그게 무슨 말씀이십니까? 저는 절대 그럴 수 없습니다. 어허, 인연이 은혜를 모르는구나. 당장 내일 모레까지 돈을 갚지 못하면 자네 아비는 길바닥에 나앉게 될 것이야. 그 몸으로 어디 한겨울 찬바람을 견딜 수 있겠어? 잘 생각해 보라고. 자네 정조가 중한가, 아비 목숨이 중한가. 황 영감은 매몰차게 호통을 치며 퇴하고 마당에 침을 뱉고는 사라졌습니다. 멀어져가는 황 영감의 웃음소리가 마치 뱀의 혀처럼 순덕의 귓가를 핥고 지나갔습니다. 순덕은 비틀거리며 방으로 들어가 붉은 동백꽃 머리꽂이를 손에 꽉 쥐었습니다. 거친 나뭇결이 손바닥을 파고들었지만 그 아픔보다 더 큰 절망이 그녀를 집어삼키고 있었지요. 바오님, 어쩌면 좋습니까? 당신이 피를 흘려가며 깎아주신 이 소중한 마음을 지켜내고 싶지만 저 불쌍한 아버지를 모른 척할 수가 없습니다. 당신의 그 맑은 눈망울을 다시는 보지 못할지도 모른다는 생각에 심장이 멎을 것만 같아요. 어찌하여 우리에게 이런 가혹한 시련을 주시는 건가요? 순덕은 문창지에 비친 달빛을 보며 소리 없는 오열을 쏟아냈습니다. 한편 이 사정을 전혀 모르는 산속의 바오는 가마 앞에서 순덕에게 줄 햇빛을 고르며 수줍은 미소를 짓고 있었습니다. 순덕의 담벼락에 놓여있던 주먹밥의 온기가 아직도 손끝에 남아있는 듯하여 바오는 밤바람이 시린 줄도 모르고 행복한 꿈에 젖어 있었지요. 하지만 그가 구워내는 숯보다 더 뜨겁고 날카로운 시련의 불길이 이미 두 사람의 가녀린 사랑을 향해 무섭게 번져오고 있었습니다. 약속한 날이 밝았습니다. 야속하게도 하늘은 더없이 맑아 시리도록 푸른빛을 내뿜고 있었지만 순덕의 앞마당에는 죽음보다 더 무거운 정막만이 내려앉아 있었습니다. 순덕은 서늘한 새벽 공기에 몸을 떨며 아랫목에서 가느다란 숨을 몰아쉬는 아버지의 손을 마지막으로 한번 꽉 쥐었습니다. 거칠고 마른 아버지의 손등 위로 순덕의 뜨거운 눈물이 툭 떨어져 번졌습니다. 아버지, 제가 가서 꼭 약을 지어 올게요. 조금만 더 버텨주셔야 해요. 순덕은 떨리는 손으로 제 머리에 꽂혀 있던 붉은 동백꽃 머리꽂이를 천천히 뽑아냈습니다.
바오가 피를 흘려가며 깎아준 그 소중한 진심을 차마 저 추악한 황 영감의 눈길에 닿게 할 수는 없었지요. 순덕은 해진 저고리 안쪽 심장과 가장 가까운 품속 깊은 곳에 머리꼬지를 소중히 갈무리했습니다. 나무의 거친 질감이 살갗을 파고들 때마다 바오의 우직한 목소리가 귓가를 맴도는 듯하여 가슴이 미어지는 통증이 밀려왔습니다. 이내 살인문 밖에서 둔탁한 발소리와 함께 거친 사내들의 목소리가 들려왔습니다. 황 영감이 보낸 일꾼들이었습니다. 그들은 예의도 없이 살인문을 걷어차며 들어와 흙발로 마루를 더럽혔습니다. 마당에 흐드러졌던 맨드라미 꽃대들이 무참히 짓밟히고 순덕이 애지중지하던 배틀은 사내들의 거친 손길에 밀려 마당 구석으로 흉하게 낮아빠졌습니다. 어이 순덕이, 영감님이 기다리신다. 어서 나오지 않고 뭐해? 압이 약값 갚으려면 이 정도 고생은 당연한 거 아니야? 사내 하나가 순덕의 가녀린 팔을 억세게 잡아챘습니다. 순덕은 저항 한 번 하지 못한 채 눈물로 가려진 시야 너머로 자신의 낡은 초가집을 바라보았습니다. 아버지가 누워있는 방 문틈 사이로 새어나오는 그 희미한 온기가 어쩌면 바오가 남긴 마지막 흔적일지도 모른다는 생각에 순덕은 입술을 피가 나도록 깨물었습니다. 지우려 해도 지워지지 않는 가난의 굴레가 목을 조여왔습니다. 순덕은 끌려가면서도 낮은 담벼락 위를 힐끗 보았습니다. 그곳에는 매일 밤 바오를 위해 올려두었던 주먹밥 대신 차가운 서리만이 하얗게 내려앉아 있었습니다. 바오님, 제발 오늘은 내려오지 마셔요. 이 지옥 같은 몰골을 보지 마셔요. 순덕의 소리 없는 비명이 바람에 실려 산등성이로 흩어져 갔습니다. 한편 첩첩산중 숯가마 앞에서는 바오가 설레는 마음으로 지게를 고쳐 매고 있었습니다. 이번에 구워낸 숯은 그 어느 때보다 단단하고 맑았습니다. 부딪히는 소리가 꼭 옥굿을 굴러가는 소리 같아 바오는 순덕이 이 숯을 보고 얼마나 기뻐할까 상상하며 수줍은 미소를 지었지요. 그는 평소보다 서둘러 산길을 내려왔습니다. 집신 끝에 차이는 돌멩이 소리마저 경쾌하게 들릴 만큼 그의 마음은 이미 순덕의 낮은 담벼락 밑에 가 닿아 있었습니다. 하지만 장터 어귀를 지나 순덕의 집 골목에 들어선 순간 바오의 걸음이 우뚝 멈춰 섰습니다. 늘 향긋한 삼실 냄새와 경쾌한 배틀 소리가 들려오던 골목에는 비릿한 흙먼지 냄새와 불길한 정적만이 감돌고 있었습니다. 바오는 무언가에 홀린 듯 순덕의 집 담벼락으로 달려갔습니다. 하지만 그곳에 있어야 할 호박잎쌈은 보이지 않았습니다. 며칠째 주인을 기다리다 말라비틀어진 덩굴만이 앙상하게 담벼락을 타고 있을 뿐이었지요. 바오의 심장이 바닥으로 곤두박질 쳤습니다. 그는 지게를 내팽개치고 살인문을 밀쳐 열었습니다. 눈앞에 펼쳐진 광경에 바오는 숨을 쉴 수가 없었습니다. 순덕의 분신 같던 배틀은 다리가 부러진 채 마당 구석에 처박혀 있었고 정갈하던 장독대는 깨져서 파편이 굴러다니고 있었습니다. 낭자, 순덕 낭자. 바오는 짐승 같은 울음소리를 내뱉으며 방 안으로 뛰어들었습니다. 그곳엔 오직 기력이 다해 초점이 흐려진 순덕의 아버지만이 차가운 방바닥에 누워 가쁜 숨을 몰아쉬고 있었습니다. 방 안을 가득 채웠던 순덕의 맑은 기운은 간 곳 없고 퀴퀴한 약 냄새와 절망의 그림자만이 가득했습니다. 바오는 비틀거리며 마당으로 나와 털썩 주저앉았습니다. 시커먼 수검정 투성이인 그의 두 손이 흙바닥을 벅벅 긁어냈습니다. 손톱 밑으로 흙이 박히고 피가 배어 나왔지만 가슴속을 난도질하는 죄책감에 비하면 아무것도 아니었습니다. 내가 미련했다. 내가 참으로 어리석었다.
수치나 굶는 짐승 같은 놈이라고 스스로를 가두고 산속에서 불덩이나 껴안고 있는 동안 낭자는 이 모진 풍파를 홀로 견디고 있었구나. 내 손이 시커멓다고 내 몸에서 탄 냄새가 난다고 멀찍이서 바라만 보던 내 알량한 조심성이 기어코 낭자를 사지로 몰아넣었어. 숭늉 한 사발에 목숨을 다하겠다 맹세해놓고 정작 낭자가 피눈물을 흘린 때 나는 어디서 무엇을 하고 있었단 말이냐. 바오의 목구멍에서 피냄새 섞인 오열이 터져나왔습니다. 그는 제 가슴을 주먹으로 사정없이 내리쳤습니다. 숟가루가 범벅이 된 그의 얼굴 위로 뜨거운 눈물줄기가 길게 길을 냈습니다. 이 시커먼 손으로 세상의 멸시를 다 막아줬어야지. 이 투박한 어깨로 낭자의 눈물을 다 받아냈어야지. 숫덩이 몇 개 두고 오는 것으로 내 도리를 다했다. 믿었던 내 자신이 징글징글하게 믿구나. 낭자 어디 있소? 대체 어디로 끌려간 것이오? 내 팔다리가 잘려나가고 이 몸이 가마 불 속에 던져진다 해도 낭자를 이대로 보낼 수는 없소? 내 평생 처음으로 사람 대접해준 당신을, 내 목숨보다 귀한 당신을 이리 허망하게 빼앗길 수는 없단 말이오. 바오는 눈을 부릅떴습니다. 숟가루로 가득했던 그의 눈동자에 시뻘건 가마불보다 더 무서운 살기와 결연한 의지가 소용돌이치기 시작했습니다. 그는 마당 구석에 떨어진 순덕에 해진 옷자락 조각을 움켜쥐었습니다. 바오의 억센 팔 근육이 파들파들 떨리며 팽팽하게 당겨졌습니다. 이제 순박하고 겁 많던 쑥 굽는 총각은 온데간데 없었습니다. 오직 제 목숨보다 소중한 이를 되찾기 위해 지옥불이라도 뛰어들 준비가 된 상처 입은 맹수만이 그곳에 서 있었습니다. 바오는 핏발선 눈으로 황 영감의 집이 있는 마을 중심가를 향해 거친 발걸음을 옮기기 시작했습니다. 그의 뒤로 까만 숟가루가 바람에 날려 흩어졌습니다. 황 영감의 집을 향해 미친 듯이 내달리던 바오의 발걸음이 돌풍에 꺾인 나무처럼 갑작스럽게 멈추어 섰습니다. 시커먼 숟가루가 땀에 씻겨 내려가며 바오의 눈가에 쓰디쓴 자국을 남겼지요. 빈손으로 간들 무엇을 할 수 있겠느냐는 서늘한 현실이 벼락처럼 그의 머릿속을 때렸습니다. 억센 주먹으로 제 가슴팍을 사정없이 내리치던 바오의 눈동자가 순간 산 중턱, 자신의 쑥가마터 뒤편에 있는 오래된 고사목 밑동으로 향했습니다. 그곳에는 바오가 평생 산짐승처럼 산을 타며 목숨을 걸고 찾아낸 신령님이 점지해 주셨다 믿었던 보물 하나가 숨겨져 있었습니다. 죽은 사람의 넋도 불러온다는 천년 묵은 만달 산삼. 신분이 낮은 자가 그런 영물을 가졌다는 소문이 나면 오히려 명줄이 짧아질까 두려워 깊은 밤 홀로 땅을 파고 겹겹이 이끼로 싸서 묻어두었던 것이지요. 언젠가 지옥 같은 숲 굽는 생활을 청산하고 새 사람으로 살아가기 위한 마지막 동아줄이라 믿으며 아끼고 또 아꼈던 보물이었습니다. 하지만 지금 바오의 머릿속에는 그 산삼이 얼마에 팔릴지, 어떤 부귀영화를 가져다 줄지에 대한 계산은 단 한 점도 남아있지 않았습니다. 내 이 어리석은 놈. 썩은 나무 뿌리 같은 보물 하나에 목숨을 걸고 정작 내 가슴을 데워준 진짜 보물은 속절없이 빼앗기게 두었구나. 천년을 묵은들 낭자가 곁에 없는데 그 풀뿌리가 무슨 소용이란 말이냐. 금은보화가 쏟아진들 낭자가 내민 숭늉 한 사발의 온기보다 귀할 소냐. 낭자, 제발 조금만 버텨주시오. 내 이 미천한 목숨과 평생의 운을 다 바꿔서라도 반드시 당신을 구해내겠소. 바오는 다시 산을 향해 몸을 돌렸습니다. 폐가 찢어질 듯한 통증이 밀려왔지만 그는 멈추지 않았습니다. 나뭇가지에 살점이 뜯겨나가고 가시덩굴이 종아리를 핥히어도 아랑곳하지 않았지요. 거친 숨소리가 산울림이 되어 돌아올 때마다
바오는 제 심장을 쥐어짜며 달리고 또 달렸습니다. 그 시각 마을 어귀를 지나는 낡은 가마 안은 죽음보다 더한 정적으로 가득 차 있었습니다. 좁고 퀴퀴한 가마 안에서 순덕은 몸을 웅크린 채 소리 없이 흐느끼고 있었지요. 가마가 흔들릴 때마다 밖에서 들려오는 일꾼들의 상스러운 웃음소리가 칼날이 되어 순덕의 가슴을 후벼 팠습니다. 순덕은 떨리는 손으로 품속 깊이 숨겨두었던 붉은 동백꽃 머리꽂이를 꺼내어 꽉 쥐었습니다. 바오님, 제발 오지 마셔요. 이 더러운 길로 당신의 그 맑은 발걸음을 옮기지 마셔요. 저는 이미 버린 목숨이라 생각하고 이 모진 길을 갈 터이니 당신만은 그 깊은 산골에서 매운 연기 마시지 말고 편히 지내셔야 합니다. 당신이 깎아준 이 붉은 꽃 한 송이 가슴에 묻고 가면 차가운 황 영감의 방도 견딜 수 있을 것 같아요. 그러니 제발 저를 찾지 마셔요. 순덕의 눈물이 붉은 동백꽃 위로 떨어져 번졌습니다. 꽃잎에 묻은 바오의 핏자국이 순덕의 눈물과 만나 마치 다시 살아난 듯 선명한 붉은빛을 내뿜었지요. 순덕은 행여나 자신의 흐느낌이 밖으로 새어나갈까봐 입술을 피가 나도록 깨물며 바오의 우직한 얼굴을 떠올리고 또 떠올렸습니다. 다시 상기쓱 바오는 맨손으로 흙을 후벼 팠습니다. 손톱 밑으로 돌멩이가 박히고 핏물이 배어 나왔지만 그는 멈추지 않았습니다. 마침내 겹겹이 쌓인 이끼 속에서 사람의 형상을 닮은 눈부시게 하얀 산삼이 모습을 드러냈습니다. 바오는 그것을 흙 묻은 저고리 소매로 벅벅 닦아내어 품속에 넣었습니다. 이제 살을 애는 듯한 칼바람도 발바닥을 지지기는 날카로운 돌길도 더는 두렵지 않았습니다. 바오의 눈빛에는 오직 단 하나 순덕을 향한 처절하고도 숭고한 결의만이 시뻘건 불꽃처럼 타오르고 있었지요. 기다려주오, 낭자. 내 이 손이 다 닳아 없어지는 한이 있어도 당신 머리에 꽂힌 그 붉은 동백꽃이 시들게 두지는 않을 것이오. 산등성이를 타고 내려오는 바오의 거친 숨소리가 마치 포유하는 맹수의 울음처럼 마을을 향해 쏟아져 내렸습니다. 숟가루로 범벅이 된 그의 검은 그림자가 달빛을 등지고 길게 늘어지며 황 영감의 집을 향해 번개처럼 달려나갔습니다. 벼랑 끝 동백꽃보다 더 붉게 타오르는 사내의 진심과 품속에서 차갑게 식어가는 처녀의 눈물이 마침내 한 곳을 향해 거칠게 교차하고 있었습니다. 웅장한 소슬대문 너머 황 영감의 집 마당은 기름진 비단 냄새와 역겨운 웃음소리로 가득 차 있었습니다. 돈으로 산 권세가 하늘을 찌를 듯 당당했고 고운 명주 옷을 걸친 일꾼들은 제 상전의 위세를 등에 업고 가난한 이들의 눈물을 비웃고 있었지요. 바로 그 순간 정적을 깨고 육중한 대문이 부서질 듯 비명을 지르며 좌우로 벌어졌습니다. 마당으로 들어선 것은 사람이 아니라 거대한 먹구름 같기도 하고 지옥에서 각 걸어 나온 시커먼 도깨비 같기도 한 형체였습니다. 숯검정을 뒤집어 쓴 채 짐승 같은 거친 숨을 몰아쉬는 사내, 바로 바오였습니다. 화려한 청석이 깔린 마당 위로 바오의 낡은 집신이 닿을 때마다 푸석푸석 시커먼 숯가루가 비산하며 고귀한 양반가의 공기를 더럽혔습니다. 일꾼들이 몽둥이를 들고 달려들려 했지만 숯가루 사이로 번뜩이는 바오의 시뻘건 눈동자에 서린 서슬 퍼런 살기에 눌려 그 누구도 선뜻 발을 내딛지 못했습니다. 마루 끝에 앉아 담뱃대를 빨던 황 영감이 미간을 찌푸리며 퇴하고 침을 뱉었습니다. 어떤 놈이 감히 신성한 내 집에 시궁창 냄새를 풍기며 들어오느냐. 저 미친놈을 당장 끌어내어 멍석마리를 해라. 황 영감의 표독스러운 호통에도 바오는 멈추지 않았습니다. 한 걸음 한 걸음 옮길 때마다
그의 몸에서 풍기는 매캐한 참나무 연기 냄새가 황 영감의 코끝을 찔렀습니다. 바오는 저고리 품 안에서 흙이 잔뜩 묻은 보자기 하나를 꺼내어 황 영감의 눈앞에 툭 던졌습니다. 둔탁한 소리와 함께 보자기가 풀어지며 그 안에서 사람의 형상을 닮은 눈부시게 하얀 만달 산삼이 모습을 드러냈습니다. 이것이 당신이 평생을 발버둥 쳐도 얻지 못할 낭자의 목숨값이다. 고작 돈 몇 푼에 한 사람의 인생을 짓밟으려 한 당신의 그 더러운 탐욕은 산속에 썩은 나무 뿌리보다도 못하구나. 당장 가마를 멈추고 낭자를 내놓아라. 그렇지 않으면 내 이 시커먼 손으로 당신의 그 비단옷이 시커먼 숯덩이가 될 때까지 이 집을 다 태워버릴 것이야. 바오의 목소리는 산사태가 일어나는 듯 웅장하고도 처절했습니다. 황 영감은 눈앞에 놓인 산삼의 영롱한 자태에 넋을 잃고 손을 부르르 떨었습니다. 평생 금은보화를 모아온 노인의 직감이 말해주고 있었지요. 저것은 돈으로 환산할 수 없는 영물이라는 것을 말입니다. 그때 마당 한편에 멈춰서 있던 가마 안에서 가느다란 손이 튀어나와 떨리는 손으로 가마 문을 젖혔습니다. 가마 구석에 몸을 웅크린 채 죽기만을 기다리던 순덕이었습니다. 밖에서 들려오는 그 우직하고 그리운 목소리, 매일 밤 문지방 너머에서 들리던 그 낮은 숨소리가 분명했습니다. 아, 바오님. 이 목소리는 정녕 바오님이신가요? 나를 위해 그 무서운 불길 속에서 숯을 굽던 그 손으로 이제는 제 목숨줄을 잡으러 이 험한 곳까지 달려오셨단 말인가요? 저 시커먼 숯검정 아래 감춰진 당신의 눈동자가 어찌 이리도 맑게 저를 부르고 있는지요. 제 옷자락에 숯가루 묻을까 저를 멀리하시던 분께서 정작 제 인생이 시커멓게 타버릴 위기에 처하자 이리도 당당하게 세상 앞에 서셨군요. 순덕의 가슴 속에서 억눌렸던 오열이 왈칵 터져나왔습니다. 품속에 소중히 간직했던 붉은 동백꽃 머리꼬지를 움켜쥔 순덕의 손끝에 바오의 피땀 어린 온기가 다시금 뜨겁게 전해졌습니다. 돈의 위세에 짓눌려 숨조차 쉬지 못하던 가여운 처녀의 영혼이 숲 굽는 사내의 투박한 외침 한 번에 비로소 자유로운 날개를 펴고 있었습니다. 마당을 가득 채웠던 긴장감은 이제 바오의 압도적인 기세 앞에 맥없이 무너져 내렸습니다. 화려한 비단옷을 입고 거드름을 피우던 황 영감은 숯가루 투성이인 바오의 눈빛 앞에서 한낱 초라한 노인네로 전락해버렸지요. 시커먼 숯이 가장 맑은 불꽃을 피워내듯 바오의 처절한 수뇌보가 황 영감의 탐욕스러운 저택을 단숨에 집어삼키고 있었습니다. 황 영감은 눈앞에 영물이 행여나 사라질까 두려운 듯 흙 묻은 보자기를 낚아채듯 움켜쥐었습니다. 탐욕으로 번들거리는 그의 노안에는 이제 순덕에 대한 음심도 가난한 이들에 대한 멸시도 남아있지 않았지요. 오직 자신의 수명을 늘려줄 천년 산삼의 하얀 자태에 홀려 그는 뒷걸음질을 치며 허겁지겁 안채 깊숙한 곳으로 몸을 숨겼습니다. 상전이 자취를 감추자 기세등등하던 일꾼들도 몽둥이를 내던진 채 뿔뿔이 흩어졌고 요란했던 마당에는 오직 무거운 정적과 함께 매캐한 숯 냄새만이 낮게 깔렸습니다. 바오는 그 자리에 못 박힌 듯 서서 거친 숨을 몰아쉬었습니다. 벼랑을 타고 산을 넘으며 터져나갈 듯 혹사당한 허파가 비명을 질렀고 숯가루와 땀이 뒤섞인 그의 등줄기에서는 시커먼 뗏물이 쉴 새 없이 흘러내렸습니다. 그때 덜컹거리는 소리와 함께 낡은 가마문이 서서히 열렸습니다. 눈물로 범벅이 된 채 가마 밖으로 발을 내디딘 순덕이 비틀거리는 걸음으로 바오를 향해 다가왔습니다. 바오는 자신도 모르게 뒷걸음질을 쳤습니다. 화려한 가마와 대비되는 자신의 비루한 행색, 그리고
사람들의 침뱉음과 멸시가 켜켜이 쌓인 이 시커먼 몸뚱이가 차마 순덕의 곁에 닿는 것조차 죄악처럼 느껴졌기 때문입니다. 그는 고개를 푹 숙인 채 거친 소매로 제 얼굴의 숯검정을 닦아내려 애썼지만 비빌수록 검은 자국은 더 넓게 번져만 갔습니다. 낭자, 어서 집으로 돌아가시오. 내 몰골이 이리 흉하여 낭자의 고운 옷자락에 숯검정만 묻을 뿐이니 제발 나를 멀리 곁에 두지 마시오. 어서 내 눈앞에서 사라져야 낭자가 평안할 것이오. 바오의 갈라진 목소리가 떨림을 이기지 못하고 허공에 흩어졌습니다. 하지만 순덕은 멈추지 않았습니다. 그녀는 오히려 성큼성큼 다가와 바오가 뒤로 숨기려던 그 시커멓고 거친 손을 두 손으로 꽉 움켜쥐었습니다. 아, 뜨거워라. 순덕의 보드라운 손바닥에 닿은 바오의 손등은 여전히 가마불의 열기를 품은 듯 뜨거웠고 숯가루의 까끌까끌한 입자가 두 사람의 피부 사이에서 서걱거리며 존재감을 드러냈습니다. 바오는 화들짝 놀라 손을 빼려 했지만 순덕은 제 가냘픈 손가락 마디마디에 힘을 주어 바오의 억센 손을 놓아주지 않았습니다. 바오님, 이리 손을 주셔요. 손에 묻은 숯가루는 맑은 물에 씻어내면 그만이지요. 허나 제 얼어붙은 방을 데워주시고 제 무너진 인생을 건져 올려주신 이 곱고 따스한 마음씨는 세상 어떤 것으로도 지울 수 없을 것입니다. 남들은 더럽다 피하는 이 검댕이가 제게는 그 어떤 보석보다 찬란하게 빛나는 당신의 진심으로 보입니다. 그러니 제발 이 손을 부끄러워하지 마셔요. 이 검댕이야말로 제 목숨을 구하고 제 가슴을 데워준 세상에서 가장 고운 빛깔이랍니다. 순덕의 맑은 눈물이 바오의 시커먼 손등 위로 툭 떨어져 검은 자국을 씻어내렸습니다. 바오는 멈추어 섰던 심장이 다시금 요동치기 시작하는 것을 느꼈습니다. 숯가루로 가득 찬 폐부 깊숙한 곳에서 평생을 억누르며 삼켜왔던 뜨거운 오열이 마침내 복물 터지듯 터져 나오기 시작했습니다. 아, 나는 평생을 산짐승처럼 살아왔다. 시뻘건 불길 앞에 서서 내 살이 타는 줄도 모르고 연기만 마시며 세상의 멸시를 당연한 업보라 여기며 살았다. 내 손이 시커매질수록 내 마음도 그만큼 까맣게 타 죽어가는 줄 알았는데 이 여인은 어찌하여 이 더러운 손을 꽃잎처럼 어루만져 주는가. 짐승으로 태어나 숯더미에서 죽을 팔자인 줄 알았더니 당신의 그 다정한 눈빛 한 번에 내가 비로소 사람이 되었구나. 낭자, 나의 순떡 낭자. 이제는 내 목숨이 다하는 날까지 이 시커먼 손으로 당신의 눈물을 닦아내고 이 우직한 어깨로 당신의 고단한 짐을 다 짊어지고 가겠소. 당신이 머리에 꽂은 그 붉은 동백꽃이 시들지 않도록 내 심장을 태워서라도 당신의 앞길을 따뜻하게 밝히겠소. 바오는 소리 없이 울며 순덕의 손을 마주 잡았습니다. 시커먼 숯가루가 순덕의 하얀 손등에도 고운 저고리 소매에도 짙게 묻어났지만 두 사람은 아랑곳하지 않았습니다. 오히려 그 검은 자국이 두 사람의 운명을 떼어놓을 수 없게 묶어주는 가장 단단하고 귀한 인연의 매듭처럼 보였지요. 바오는 품속에서 마지막까지 소중히 간직했던 깨끗한 수건을 꺼내어 순덕의 젖은 눈가를 조심스럽게 눌러 닦았습니다. 투박한 손놀림이었지만 그 안에는 깨지기 쉬운 옥구슬을 다루는 듯한 지극한 사랑이 듬뿍 담겨 있었습니다. 자, 이제 집으로 가십시다. 아버님 약방문도 새로 받아오고 차가운 방 구들장도 다시 한번 뜨끈하게 지펴드려야지요. 이제 다시는 낭자를 혼자 두지 않겠소. 내 몸뚱이가 한 줌의 재가 되는 한이 있어도 말이요. 바오의 묵직한 약속이 황 영감의 집 담벼락을 넘어 멀리 산울림처럼 퍼져나갔습니다. 두 사람은 서로의 온기를 생명줄처럼 움켜쥔 채
탐욕과 위선으로 가득 찬 기와집 마당을 등지고 밖으로 걸어 나왔습니다. 등 뒤로 길게 늘어진 두 사람의 그림자가 하나로 겹쳐지며 지는 해의 붉은 노을 속으로 천천히 스며들었습니다. 숟가루보다 더 까맣게 타들어갔던 두 청춘의 가슴에 마침내 그 어떤 겨울바람도 끄지 못할 영원한 사랑의 불꽃이 활짝 피어오르는 순간이었습니다. 모진 겨울바람이 슬그머니 꼬리를 내리고 어느덧 시냇가 버들강아지가 보슬보슬한 기지개를 켜는 완연한 봄이 다시 찾아왔습니다. 딱딱하게 얼어붙었던 땅 밑에서는 보드라운 흙냄새가 아지랑이처럼 몽글몽글 피어오르고 마을 어귀 커다란 느티나무 가지 끝에는 연두빛 새순들이 올망졸망 매달려 따스한 햇살을 만끽하고 있었지요. 탐욕에 눈이 멀어 산삼한 뿌리에 사람의 도리를 내던졌던 황 영감은 어떻게 되었느냐고요? 아이고 말도 마셔요. 그 영감탱이는 그 귀하디귀한 산삼을 혼자 다 먹고는 회춘이라도 할 줄 알았나 본데 제 욕심에 못 이겨 밤새도록 코피를 쏟으며 알아누웠답니다. 게다가 관가에서 그동안의 고리대금 악행이 낱낱이 밝혀지는 바람에 그 많던 재산을 다 몰수당하고 지금은 저 멀리 유배지에서 비로한 목숨을 연명하고 있다니 참으로 하늘이 무심치 않다는 말이 딱 맞지 않겠습니까? 하지만 우리 바우와 순덕이네 집은 그 어느 때보다 환한 웃음꽃이 만발했습니다. 바우가 가져온 그 영물 덕분에 순덕이 아버지는 기적처럼 자리를 털고 일어났지요. 이제는 마당 평상에 앉아 집신도 꼬고 바구니도 엮으시며 지나가는 마을 사람들에게 인사를 건네는 그 얼굴에 발그레한 생기가 가득하답니다. 해질녘 장터에서 돌아오는 바오의 발걸음이 예전과는 달리 아주 당당하고 경쾌합니다. 삐걱 삐걱 지게 위에서 참숯들이 서로 부딪히며 내는 맑은 소리가 꼭 기분 좋은 콧노래처럼 골목길을 울립니다. 이제 바오는 더는 고개를 숙이지 않습니다. 시커먼 숯검정이 묻은 손을 부끄러워하며 뒷걸음치지도 않지요. 그가 정직하게 땀 흘려 구워낸 숯이 얼마나 맑고 따뜻한지를 이제 온 마을 사람들이 다 알고 고개를 끄덕여 주니까요. 살인문을 열고 들어서는 바오의 코끝에 고소한 된장찌개 냄새와 갓 지은 하얀 쌀밥 향기가 훅 끼쳐옵니다. 마루 끝에 앉아 배를 짜던 순덕이 바오의 발소리를 듣고는 버선발로 뛰어내려옵니다. 바오님, 어서 오셔요. 오늘도 고생 많으셨지요. 물이 따끈하게 데워져 있으니 어서 이 수검정부터 씻어내셔요. 순덕은 하얀 무명 수건을 들고 다가와 바오의 땀방울을 닦아줍니다. 그때 순덕의 흑당 같은 머리카락 사이에서 바오가 그 추운 겨울날 벼랑 끝을 기어올라 꺾어왔던 그 붉은 동백꽃 머리꼬지가 저녁 노을빛을 받아 찬란하게 반짝였습니다. 비록 꽃잎은 말라붙었지만 바오가 피를 흘리며 깎아준 그 나무의 결은 순덕의 손길을 타며 더욱 매끄럽고 윤기가 흐르고 있었지요. 바오는 순덕의 다정한 손길을 가만히 느끼며 숟가루 묻은 커다란 손으로 그녀의 어깨를 조심스레 감싸 안았습니다. 숟가루가 묻을까봐 예전처럼 소스라치게 놀라지 않습니다. 순덕이 먼저 바오의 가슴에 얼굴을 묻고는 그 매캐한 참나무 향기를 깊게 들이마시니까요. 내 평생 이 시커먼 손이 저주인 줄로만 알았습니다. 사람들의 침뱉음을 피하려 그림자처럼 숨어다니며 타오르는 가마 불 속으로 내 고독한 눈물을 다 던져 넣었지요. 허나 이제야 알겠습니다. 이 손에 묻은 까만 수검정은 남을 해치는 더러움이 아니라 가장 소중한 사람의 방을 데워주고 가장 귀한 사람의 목숨을 구한 숭고한 훈장이었다는 것을요. 낭자, 당신의 그 맑은 눈망울이 나를 사람으로 보아준 그 순간부터 내 심장은
숯덩이가 아니라 꺼지지 않는 영원한 불꽃으로 타오르기 시작했습니다. 고맙고 또 고맙소. 내 남은 생은 오직 당신의 이 고운 미소가 시들지 않게 지켜내는데 다 쓰겠소. 바우에 짙고 묵직한 내면 독백이 봄바람을 타고 마당 구석의 맨드람이 꽃봉오리 위로 살포시 내려앉았습니다. 아궁이에서는 바우가 구워온 맑은 참숯이 타닥타닥 소리를 내며 기분 좋은 온기를 방 안 가득 채우고 있었지요. 시커먼 수검정 속에 감춰져 있던 사내의 투박한 진심과 그 진심의 빛깔을 단번에 알아봐준 여인의 다정한 용기. 두 사람의 사랑은 이제 숲보다 더 단단하고 산삼보다 더 영험한 기운이 되어 이 작은 초가집을 세상에서 가장 따뜻하고 눈부신 천국으로 만들어가고 있었습니다. 긴 시련 끝에 찾아온 이 평범하고도 위대한 행복이 지는 해의 붉은 그림자 속에 녹아들며 한편의 아름다운 전설처럼 오래도록 마을 사람들의 가슴에 전해졌답니다. 감사합니다.